আসসালামু আলাইকুম। ব্রাহ্মণবাড়িয়া সিএনজি ড্রাইভারের হাতে খুন হওয়া সিলেটের সিএনজি ড্রাইভার আমিরুল হকের পরিবারের পাশে তুতামিয়া ট্রাস্টর চেয়ারম্যান হাজেরা রুজি। বিগত 3 থেকে 4 মাস আগে একটি মর্মান্তিক ঘটনা ঘটে সিলেটের বন্দরবাজার পোস্ট অফিসের সামনে, যেটি আপনারা নেটিজেনের মাধ্যমে দেখছইন। বিভিন্ন সময় আমরা লাইভ করছি এবং এই পরিবার লইয়া আমরা সাহায্যের আবেদন করছি ছাত্র সুনামগঞ্জ, সিলেট ম্যাগাজিন এবং টাইম সিলেট থাকি। অসংখ্য অগণিত মায়ার ভাই বইনাইন দেশ এবং প্রবাস থাকি আমরার ডাকে আপনারা সাড়া দিছইন এবং এই পরিবারের পাশে দাঁড়াইছইন। তারই ধারাবাহিকতা আজকে আবার আইছি। হাজেরা রুজি আফা তাইন রমজান মাসো 15,000 টেকা দিছলা, আমি ওই পরিবারে দিতাম। আসলে আমি দেশর বাইরে আছলাম, যার কারণে আমি দিতাম পারছি না। আজকে আমি আইছি, এই নগদ 15,000 টেকা আমি এই পরিবারর আতো তুলিয়া দিমু। আর যারা আমরার এই লাইভটা এখন দেখরা, অবশ্যই লাইভটা শেয়ার করবা। আর মহিলারে আমরা মাতাইমু, তান দুইটা বাচ্চা কিন্তু মাদ্রাসাত পড়ে। আর এই দুইটা বাচ্চা আসলে তাইনর পাঁচটা বাচ্চা আছে, এই তিনটা, আর এই বড় দুইটা সেই মতো একটু বড়। আসলে তারার একটু যদি আপনারা একটু সহযোগিতা করেন, আপনারার মায়া লাগে, এত সুন্দর সুন্দর বাচ্চা, পাঁচ পাঁচটা বাচ্চা লইয়া এই মহিলা একেবারে অসহায়। আমরার ডাকে আপনারা সহযোগিতা করছইন, ও আশায় কিন্তু আমরা বারবার আই, যদি আর একটু আপনারা আমরারে সহযোগিতা করেন। যাই হোক, আমরা এই মুহূর্তে একটু তান লগে মাতার চেষ্টা করবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনি ভালা আছইন? জি, আলহামদুলিল্লাহ। কিতা অবস্থা আপনার বাচ্চা কাচ্চারে লইয়া, কেমন চলরা? জি, আলহামদুলিল্লাহ, আল্লাহর ভালা মানষর সাহায্যে অনেক ভালা চলরাম। মানুষ সাহায্য করছইন, চাউল ডাইল যেরা দিছইন ওগুন খাইরাম, আর টেকা পয়সা যেরা দিছইন ওগুন জাগা মানে লওয়ার লাগিন রাখছইন, ইয়ে করে জমা। জাগা লওয়া হইছে না? জি না, দেখরা জাগা। জাগা দেখরা? জি। মানে সাময়িক ঘর বানাই দিছইন আপনারা তারা? জি, জি। ও টেকা থাকি না? জি, ও টেকা থাকি 15,000 টেকা করছি। ও আমার বাউরে দিছইন রুম ইয়ে করার, পুরা কমপ্লিট আছিল না, 15,000 টেকা করছি, কমপ্লিট করিয়া দিছইন। দেশ এবং বিদেশ থাকি অনেকে যোগাযোগ করছইন। জি, আলহামদুলিল্লাহ। সহযোগিতা করছইন। জি, জি। তারার উদ্দেশ্যে কিছু কওয়ার আছে? জি, কওয়ার আছে। আমার দুইটা বাচ্চা মাদ্রাসাত পড়ইন, তারা টেকা পয়সা লাগে, বুঝছইন নি? ও তারা একটু তার সাহায্য করইন, যদি আরো একটু সাহায্য করইন, তো দোয়া করমু তারার লাগি। দুইটা বাচ্চার লাগি, জি, আপনারা একটু, জি, সাহায্যের হাত বাড়াই। জি, জি, আমার বাচ্চাইন্তে তারার আব্বু যে দেখছিলা না 2 মাস পরীক্ষার কারণে, বুঝছইন নি? ও তারা পরীক্ষাত পাস করছে, আলহামদুলিল্লাহ, 1 নম্বরে পাস করছে। রমজান মাসেও দুইজন 1 নম্বরে পাস করছে, দুইটা বইও পাইছে তারা, বড় বড় দুইটা বই পাইছে, 1 নম্বরে পাস করিয়া রমজান মাসেও দুইজন 1 নম্বর হইছে। ও আপনারার গেছে সাহায্য চাইরাম, আর একটু যদি সাহায্য করইন, দোয়া করমু আপনারার লাগি। আপনারার উসিলায় যদি আমার দুইটা বাচ্চা মানুষ হই যায়, আল্লাহ আপনারারে দুনিয়া আখিরাতে শান্তি করবা। দর্শক, আমরা বিগত সময়ে লাইভ করছি, সহযোগিতার হাত বাড়াইছি, আপনারা সহযোগিতা করইন, যার কারণে আমরা বারবার বিভিন্ন সময় বিভিন্ন অসহায় ফ্যামিলি লইয়া আই। এই ফ্যামিলির পাশে আপনারা যেলা দাঁড়াইছইন, অনেক বিভিন্ন সময় বিভিন্ন পরিবারের পাশে কিন্তু এভাবে দাঁড়াইছইন। আর আজকে এখানে আইয়া লাইভ করার উদ্দেশ্য হাজেরা রুজি আফা যে টেকাটা দিছইন, এই টেকাটা আমরা তানরে দিমু, পৌঁছাইমু এবং তানর দুইটা বাচ্চা আছে, এই দুইটা বাচ্চারে যদি একটু তো আপনারা সহযোগিতা করেন, তাহলে এই দুইটা বাচ্চা পড়ালেখা করতে পারবে এবং তারা মাদ্রাসাত পড়ে, দ্বীনি শিক্ষা তারা নের। রমজান মাসে তারা কিন্তু দুইও ভাই 1 নম্বরে পাস করছে এবং দুইটা পুরস্কারও তারা পাইছে। আলহামদুলিল্লাহ, আমরা হাজেরা রুজি আফার নগদ অর্থটা আমরা তার হাতে পৌঁছে দিলাম। দোয়া করমু আল্লায় তারারে দুনিয়া আখিরাতে শান্তি করবা, আর বিপদ আপদর হাত থাকি বাঁচাইয়া রাখবা। তুমি কিতা কইতে বা? ও স্যার, তোমারে আন্টি টেকা দিছইন, কিছু কইবায় নি? তার লাগি দোয়া করবায় নি? দোয়া করমু আন্টির লাগি। ও। আন্টি, ও বিদেশ থাকি তোমারে দুইটা টেকা দিছইন। কইলাও, ও তো টেকা দিছইন, তো দোয়া করমু। দর্শক, আমরা কিন্তু লাইভে সরাসরি কইছি এবং এই হাজেরা রুজি আফা বিভিন্ন সময় বিভিন্ন সামাজিক কর্মকাণ্ডত সহযোগিতা করেন, এরকম পরিবারের পাশে কিন্তু সহযোগিতা করেন এবং করোনার সময় অনেক সহযোগিতা কিন্তু তারা করছেন। আমার মাধ্যমে বিভিন্ন সময় আমরা লাইভ করি, বিভিন্ন সময় কিন্তু আমরা এমনি দিলাই। এই লাইভটা আপনারা খুব নেগেটিভ নিবা না, পজিটিভলি নিবা। একটা পরিবারের পাশে, একটা পরিবারের প্রতি চাইয়া আপনারা পজিটিভ নিবা। আসলে আজকে লাইভ করার উদ্দেশ্য হাজেরা রুজি আফার নগদ অর্থ 15,000 টাকা প্রদান করা, আর তার দুইটা বাচ্চা আছে, দুইটা বাচ্চার লাগি পড়ালেখার লাগি একটু তার সহযোগিতা করতা। অনেকের তো আল্লাহ অনেক ধন সম্পদ দিছে, যদি একটু তার সহযোগিতা করেন, ইনশাআল্লাহ তার বিকাশ নাম্বারটা আমরা এখন আবার তার কাছ থেকে নিব এবং ক্যাপশনও তার বিকাশ নাম্বারটা আমরা লিখে দিব। বিকাশ নাম্বারটা তো হোক, এই বাচ্চা স্যার ঢুকা। 01750248219। আবার হোক। 01750248219। আর দর্শক, আপনারা বিকাশ নাম্বার শুনছেন এবং আমরা বিকাশ নাম্বারটা ক্যাপশনে লেখা দিমু। আর দোয়া করবা যারা বিশেষ করি রেমিটেন্স যোদ্ধা প্রবাসী যারা আছেন, তারা কিন্তু এগুলা দেখা মাত্র অনেক সহযোগিতা করেন। আমরা অনেক লাইভে কিন্তু অনেক সহযোগিতা তারা করছেন। আর তার ধারাবাহিকতা কিন্তু আমরা বিভিন্ন সময় এরকম ফ্যামিলি লইয়া আই, বিভিন্ন সহায় সমস্যা যারা আছে তারা কিন্তু আমরা তুলিয়া ধরি শুধু আপনারার আশায়। দেশ এবং প্রবাস থাকি কিন্তু অনেকে সহযোগিতা করেন। হাজরা রুজি আফায় তারারে টেকা দিছেন এবং আরো একটা অসহায় দরিদ্র মহিলা, তার ঘরো 15 বছর ধরি এলাকাত কারেন্ট আইছে কিন্তু তাইন কারেন্ট হারাইতা পারে না। তাইন খুব রিকোয়েস্ট করছেন, আফারে কইছে ইনশাল্লাহ তাইনরও টেকা রেডি আছে, আমরা দিলাইমু। এবং আরো একটা পরিবারে তাইন একটা সেলাই মেশিনও দিবা, সবকিছু কিন্তু আমরা দিমু। আপনারা তার লাগি দোয়া করবা, আমরাও দোয়া করি। এবং যারা প্রবাসী ভাই বোন আছেন দেশ বিদেশে এবং দেশেরও যারা আছেন প্রভাবশালী বিত্তশালী, আপনারা সাহায্য সহযোগিতা কিন্তু এরকম ফ্যামিলি বাঁচে। যাই হোক, আমরা আর বিস্তারিত আপনারারে তুলিয়া ধরছি এবং এরার আরেকটা ভিডিও আমরার এখানে পেজও আছে, আপনারা জানেন, দেখছেন। যারা দীর্ঘ সময় আমরার লগে লাইভে সংযুক্ত আছলা, আপনারা সকলর সুস্বাস্থ্য কামনা করি আমরা বিদায় নিচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।